내가 축복 주고 천사 주고 하는 거 말이죠. 예배를 들어가고 여러 백회 받아준 사람이 이 지상에 있나? 내가 누군지는 여러분들이 다시 알아야 돼요. 그러나 이런 1호 결제 이거는 100% 완벽해야 안 해? 완벽하죠? 이거는 국회 동의 안 받아도 되죠? 이승만 대통령이 이 조치를 15번, 박정희 대통령이 대통령 긴급 재정 명령을 9번, 김영삼 대통령이 한 번, 한 번은 뭐죠? 금융실비죠. 요 우리나라에 총 행한 것이 딱 25번. 대통령 긴급 재정 명령. 그러나 이승만 대통령이 왜 제일 많이 했느냐? 6.25 사변 때문에 긴급 재정 명령을 계속 해야 됐어. 그래 나라가 유지되니까. 박정희 대통령이 9번 했어. 박정희 대통령은 헌법 76조 1항을 한 번 사체 동결. 모든 남한테 빚 갚을 있는 사람 싹 없애주고. 그 긴급 재정 명령. 그러니까 그 돈 빌려줬던 사람들이 전부 뽑아내. 사체 동결. 그걸 한 번 하고 나머지 8번은 긴급 조치. 제 76조 2항. 나머지 8번은 76조 2항. 긴급 명령법. 긴급 조치라고 해요. 긴급 조치. 응? 대통령 긴급 조치를 8번. 알겠죠? 이렇게. 그러니까 내가 이걸 결제하고 나면 그 다음에 뭘 결제해야 되죠? 2호 결제가 2호 결제가 있겠죠? 1호 결제는 이제 요게 다릅니다. 2호 결제가 바로 시작하겠죠. 1호 결제와 2호 결제는 하루 사이에 대통령 당선돼서 취임한 첫날은 1호 결제, 그 다음 날은 2호 결제. 알았죠? 2호 결제는 뭐냐? 국민 배당금을 줄려니까 국회의원 줄여야 되나 안 줘야 되나? 근데 국회의원들 보고 여러분 국회에서 줄이도록 결정해 주세요. 국회 줄여줄까? 300명을 여러분 100명으로 줄여주고 월급 안 받는 걸로 하고 보장한다고 해버립시다. 그럼 국회에서 예스 오케이 이렇게 할까? 이거는 대통령 마음대로 긴급재정 명령권으로 통과하지만 이 2호 국민 배당금 주는 거 이거는 말이야 국회를 통과해야 되는 그런 어려움이 있겠죠. 그럼 국회에다가 야 이거 하게 해달라